సినిమాని మనకి అందించినటువంటి దర్శకులు రవిచరణ్ గారిని వేదిక మీదకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. హార్టీ వెల్కమ్ సార్. సో నేను ఇందాక మెన్షన్ చేసినట్టు నిజంగా ఇలాంటి ఒక సబ్జెక్ట్ని అటెంప్ట్ చేయడం అన్నదే చాలా చాలా గొప్ప విషయం. సో అలాంటి సబ్జెక్ట్ని అటెంప్ట్ చేయటమే కాకుండా ఆడియన్స్ల అభిమానాన్ని కూడా చొరగొన్నారు ఈ మూవీ ద్వారా. నల్లమల మూవీలో నల్లమల క్యారెక్టర్లో నటించారు మాత్రం అతిశయోక్తి లేకుండా ఉంటుంది. ఎందుకంటే అసలు మనం అందరికీ తెలుసు అమిత్ తివారీ గారిని మనం అంతకు ముందు ఎలాంటి రోల్స్లో చూసాము అన్నది. బట్ క్యారెక్టర్స్ కష్టమే సార్ మీకైతే. వెల్కమ్ సార్ వన్స్ అగైన్. అండ్ యూస్ నౌ సో నేను ఇందాక కూడా మెన్షన్ చేశాను ఇంట్రొడక్షన్లో. సో రెస్పాన్స్ని తెలియజేయటానికి అమిత్ గారిని అండ్ అలానే డైరెక్టర్ రవిచరణ్ గారిని అభినందించడానికి వారు ఇక్కడికి అండ్ ఇప్పుడు శివకుమార్ గారు దర్శకులు రవిచరణ్ గారిని సత్కరిస్తారు. సో నిజంగా మూవీ చూడటం వారికి నచ్చటం అది అభినందించాలి అనుకుని ఇంత దూరం రావటం నిజంగా చాలా గొప్ప విషయం సార్. వావ్. అండ్ అలానే నల్లమల మూవీకి అద్భుత డిఓపి. నిజంగా విజువల్స్ చూస్తే మనందరికి అర్థమవుతుంది ఎంత అత్యద్భుతంగా ఉన్నాయని చెప్పి. సో నల్లమల మూవీ డిఓపి అయినటువంటి వేణు గారిని వేదిక మీద, అలానే నల్లమల మూవీ ఎడిటర్ శివ గారిని వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాను. కొరియోగ్రాఫర్ ఆర్కే గారిని వేదిక మీదకి రావాల్సిందిగా కోరుతున్నాను. అలానే ఈ మూవీలో నటించినటువంటి రాజశేఖర్ గారిని వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాను. అలానే ఆర్టిస్ట్ శ్రీనివాస్ గారిని కూడా వేదిక మీదకి రావాల్సిందిగా కోరుతున్నాను. సో నల్లమల మూవీలో శ్రీనివాస్ గారు కూడా మంచి పాత్రలో నటించడం జరిగింది. అండ్ అలానే నిజంగా ఈ మూవీ చూసి వారి అభిమానాన్ని ఈ సక్సెస్ మీట్లో మూవీ టీంతో పంచుకోవాలని చెప్పి ఇక్కడ దాకా వచ్చేసారు. సో పద్మ గారు అండ్ బాలశ్రీ గారు ఈ అభిమానం చూస్తూ ఉంటే మనకు అర్థమవుతోంది మూవీ నల్లమల మూవీ లేడీస్కి కూడా ఎంత దగ్గర అయ్యింది, వారికి కూడా ఎంత నచ్చింది అన్న. జై గోమాత. ముందుగా ఏ కార్యక్రమం ప్రారంభించినా కూడా భగవంతుని స్మరించుకోవడం అనేది మంచి పద్ధతి. కాబట్టి నమో క్రియేషన్స్ బ్యానర్ పైన అంటే నమో వెంకటేశాయ, సాక్షాత్తు గోవిందుడే గోరక్షణ చేశాడు. కాబట్టి ఆ పేరుతో వచ్చినటువంటి నామమే నమో వెంకటేశాయ, నమో క్రియేషన్స్ బ్యానర్ పైన రూపుదిద్దుకున్నటువంటి ఒక అద్భుతమైనటువంటి చలనచిత్రం నల్లమల. ఈ సినిమాని మన దేశంలో అంతరించిపోతున్నటువంటి ఆవులని, గోవులని సంరక్షించుకోవాలి. గో సంపద నశించితే విశ్వ మానవాళి కూడా అత్యంత ప్రమాదకరమైనటువంటి స్థితిలో వెళ్ళిపోతుంది అన్నటువంటి విషయాన్ని తెలియజేయడంలో తాను మనసులో సంకల్పించినటువంటి ఆలోచన, తన శరీరంలో గోవుని రక్షించుకోవాలి అనేటువంటి ఆలోచనని తెరపైకి తీసుకొచ్చినటువంటి డైరెక్టర్ రవిచరణ్ గారిని నేను మనస్ఫూర్తిగా ఈ ఒక
సక్సెస్ మీట్ ద్వారా వారిని అభినందిస్తున్నా. ముఖ్యంగా ఈ సినిమాలో నల్లమల్ల పాత్రని మన ప్రతి సినిమాలో కూడా నెగిటివ్ రోల్లో కూడా ప్రేక్షకులని చాలా చూడదగ్గగా చేస్తున్నటువంటి హీరో ఈ సినిమా ద్వారా హీరోగా పరిచయమైనటువంటి అమిత్ తివారిని గారిని కూడా నేను మనస్ఫూర్తిగా అభినందిస్తున్నా. ఒక సినిమా తీయాలి అంటే ఎన్ని వ్యాసప్రయాసాలు చేయాలి, ఎంత కష్టపడాలి, దాని వెనుక ఎంత కృషి చేయాలనేది ప్రాక్టికల్గా ఫీల్డ్ మీదకి వెళ్ళి పనిచేసిన వాళ్ళకి తెలుస్తుంది. మనం ఇక్కడి నుంచి ఒక 2 కిలోమీటర్ల దూరంలో ప్రయాణం చేయాలంటే ఎన్నో ట్రాఫికులు, అడ్డంకులు, చిక్కులు. అలాంటిది ఒక మారుమూల ప్రాంతమైనటువంటి నల్లమల్ల దట్టమైన అడవులు కాకుండా చుట్టుపక్కనటువంటి ప్రాంతంలోకి వెళ్ళి గోవులని ఏ విధంగా వధించి చిత్రహింసలు గురి చేసి వాటి నుండి వస్తున్నటువంటి ఏదైతే వ్యర్థాలను కూడా ఉపయోగంగా వాడుకోవడం అనేది అత్యంత ప్రమాదకరమైనటువంటిదని తెలియజేయడంలో నల్లమల్ల సినిమా కళ్ళకు కట్టినట్టుగా కనపడింది. ఆవు గురించి చెప్పాలంటే ఆకాశం అంత ఉంటుంది. ఆవు విశిష్టత తెలియాలంటే మన పూర్వీకులే కాకుండా ఎంతోమంది పెద్దలు, మఠాధిపతులు, పీఠాధిపతులు, స్వామీజీలు, సాధులు అందరూ కూడా గోవు గొప్పతనాన్ని తెలియజేస్తూనే ఉన్నారు. కానీ గోరక్షణ మాత్రం జరగడం లేదు. ఎక్కడ చూసినా కూడా గోహత్యలు జరుగుతున్నాయి. ధర్మరక్షణ జరగాలంటే గోరక్షణ జరగాలనేటువంటి నినాదంతో ఈరోజు ప్రజల్లో చైతన్యం కలిగించాలని చెప్పేసి మేము కూడా మా యుగ తులసి ఫౌండేషన్ ఆధ్వర్యంలో అనేక కార్యక్రమాలు చేసుకుంటూ ముందుకు సాగుతున్నాం. కానీ ఈ గోరక్షణ అనేది చలనచిత్రం ద్వారా, ఒక సినిమా ద్వారా ప్రజలకి చైతన్యం కలిగించే విధంగా ఈరోజు రవిచరణ్ గారు నల్లమల్ల సినిమా తీయడం అనేది ఒక శుభ పరిణామం. కేవలం సినిమా చూసి చాలా బాగుంది అనేది కాకుండా ఖచ్చితంగా మనం గోరక్షణ చేయాలనే ఒక ఆలోచన కలిగించే విధంగా సినిమా తీయడం అనేది ఒక శుభ పరిణామంగా మనం భావించాలి. ఈరోజు ఆవు అంతరించిపోతే ఎంత ప్రమాదమైనటువంటి స్థితిలో మన మానవాళి ఉంటుందనేటువంటి విషయాన్ని ఒకసారి గ్రహించాలి. పూర్వం మన పెద్దవారందరూ కూడా గో సంతతిని రక్షించుకొని ఆవు నుంచి వచ్చేటువంటి పదార్థాలు పంచభూతాల సాక్షిగా పంచగవ్యాలిచ్చే గోమాతని పక్కన పెట్టుకొని వాళ్ళు ఆరోగ్యంగా, ఆనందంగా, సంతోషంగా ఉన్నారు. ఈరోజు మనం మాస్కులు, శానిటైజర్లు పెట్టుకొని ఎప్పుడు ఏ ప్రమాదం పొంచి వస్తుందో తెలియనటువంటి భయంకరమైనటువంటి స్థితిలో బ్రతుకుతున్నాం. హాస్పిటల్ అన్నీ కూడా కిటకిటలాడుతుంటాయి. జోబులో ఒక 10,000, 20,000 పెట్టుకుంటే కూడా హాస్పిటల్లో చూపించుకునే పరిస్థితులు లేవు. ఒక చిన్న టెస్ట్ల కోసం వెళ్తే ఫస్ట్ కౌంటర్లోనే మీరు 30,000 కట్టండి, 50,000 కట్టండి అని అనేక రకాలమైన టెస్టులు చేయించి చివరికి మన జోబులో ఉన్నటువంటి డబ్బుని, మనకున్నటువంటి ఆస్తులని, బంగారాన్ని తాకట్టు పెట్టి ప్రాణం రక్షించుకుంటే చాలు, మన బ్రతికితే చాలు అనుకుని బయటకు వస్తున్నటువంటి పరిస్థితులు ఉన్నామంటే కేవలం గోరక్షణ చేయకపోవడమే దానికి కారణం. ఎప్పుడైతే గోవులు రక్షించబడతాయో మనం కూడా రక్షించబడతామనేటువంటి విషయాన్ని మరొక్కసారి నేను గుర్తు చేస్తున్నా. గ్రామాల్లోకి వెళ్ళండి, ఎంత స్ట్రాంగ్గా ఉంటారో వాళ్ళు ఆవు పాలను సేవించి ఆవు నుంచి వచ్చేటువంటి గోమయం, గోమూత్రంతో ఇంటి ముందు పేడతో నలుక్కొని వాళ్ళ గ్రామీణ వాతావరణంలో పెద్దవాళ్ళు ఎలా జీవిస్తున్నారో ఒక్కసారి మీరు చూస్తే తెలుస్తుంది. హైదరాబాద్లో మనం ఉన్నాం, పట్టణాలలో జీవిస్తున్నాం, కానీ ఆరోగ్యంగా ఉన్నటువంటి కుటుంబం ఏదైనా ఒకటి ఉందంటే చెప్పడానికి మాత్రం లేదు. ఏదో ఒక సమస్య ప్రతి ఇంటిలో. అందుకోసమే మనం అందరం కూడా గోరక్షణ కోసం ముందుకు రావాలి. గోరక్షణ చేసినప్పుడు ధర్మాన్ని రక్షిస్తున్నటువంటి విషయం తెలుసుకోవాలి. సాక్షాత్తు కలియుగ శ్రీ వెంకటేశ్వర స్వామి గోరక్షణ కోసం ఈ కలియుగం ప్రత్యక్షమయ్యాడంటే గోవు గొప్పతనాన్ని గురించి చెప్పాల్సిన అవసరం లేదు. ఇప్పుడు చేయాల్సినంత కార్యాచరణే. రోడ్లపైకి వచ్చి మనం ఉద్యమాలు చేసినప్పటికీ ప్రభుత్వాల్లో
చలనం లేదు కాబట్టే మేము తిరుమల తిరుపతి దేవస్థానం ఆధ్వర్యంలో గోవుని సకల దేవతలు ముక్కోటి దేవతలు కొలువైనటువంటి మన గోమాత పంచభూతాల సాక్షిగా పంచగవ్యాలు ఇచ్చి మన ఆరోగ్యాన్ని ఆనందంగా సంతోషంగా ఉంచే విధంగా గో ఉత్పత్తులని గో ఆధారిత వ్యవసాయాన్ని ప్రోత్సహించాలని తిరుమల తిరుపతి దేవస్థానం వేదికనే గోరక్షణ కోసం మేము చాలా పెద్ద కార్యక్రమాలను నిర్వహిస్తున్నాం. తిరుమల తిరుపతి దేవస్థానం మీకు అందరికీ తెలుసో తెలియదో మన జాతీయ ప్రాణిగా ఉన్నటువంటి మృగ జంతువు టైగర్. నేషనల్ ఎనిమల్ మనది ఏది భారతదేశానికంటే టైగర్ అని చెప్తాం. మేము మా యుగ తులసి ఫౌండేషన్ ద్వారా తిరుమల తిరుపతి దేవస్థానం పాలక మండలిలో ఒక చారిత్రాత్మక నిర్ణయం తీసుకోవడానికి ముందుకు రావడం జరిగింది. అదే మన గోవుని జాతీయ ప్రాణిగా మార్చాలని చెప్పేసి మేము డిమాండ్ చేశాం. కేంద్ర ప్రభుత్వాన్ని కూడా పంపించాం. కేంద్రంలో ఉన్నటువంటి ఇప్పుడున్నటువంటి సర్కార్ తక్షణమే గోవుని జాతీయ ప్రాణిగా ప్రకటించాలన్నటువంటి డిమాండ్తో మేము ఉద్యమం చేస్తున్నాం. ఆ ఉద్యమానికి ఈ నల్లమల సినిమా కూడా తోడైందని చెప్పేసి నేను సంతోషంగా చెప్తున్నా. ఎందుకంటే ఒక వ్యక్తి తన వాయిస్ని ఒక వేదిక ద్వారా వినిపించడం ఒకటి, అందరు ప్రేక్షకులని ఎదురుగా కూర్చోబెట్టి తెరపైకి జరుగుతున్నటువంటి గో హత్యల పైన గోవుని చంపి ఏ విధంగా ఉపయోగిస్తున్నారు, వాటిని ఉపయోగించడం వల్ల ఎలాంటి ప్రమాదాలు పొంచి ఉన్నాయి భవిష్యత్ తరాలకు అనేటువంటిది సినిమా ద్వారా ప్రేక్షకులకు అందించడం వల్ల ఈ గో ఉద్యమానికి కూడా ఒక స్ఫూర్తిని అందించిందని, మా ఉద్యమాన్ని కూడా ఈ నల్లమల సినిమా ద్వారా ప్రేక్షకులు గోవులను రక్షించడం కోసం ముందుకు వస్తారని నేను భావిస్తూ, ఇలాంటి సినిమాలు ఇంకా చాలా చేయాల్సినటువంటి బాధ్యత మన పైన ఉన్నది. ఖచ్చితంగా మన డైరెక్టర్ రవిచరణ్ గారిని, హీరో అమిత్ తివారీ గారిని, అలాగే ఈ సినిమా కోసం పనిచేసినటువంటి ప్రతి ఒక్కరికి కూడా ఆ గోమాత ఆశీస్సులు ఎల్లవేళలా ఉండాలని, ఆ కలియుగ శ్రీ వెంకటేశ్వర స్వామి ఆశీస్సులు కూడా దండిగా ఉండాలని ఈ యొక్క సక్సెస్ మీట్ ద్వారా ఇక్కడ ఉన్నటువంటి పత్రికా విలేకరుల సోదరులతో అందరూ కూడా మీకు మరొకసారి వాళ్ళని మనస్ఫూర్తిగా అభినందిస్తూ, మీరు గోరక్షణ కోసం జరిగినటువంటి ఈ సినిమాని, మీరు తీసుకున్నటువంటి ఈ వీడియోలు ప్రతి ఒక్కరు కూడా ప్రతి ఒక్కరికి చేరే విధంగా మీరు చేయాల్సిన బాధ్యతగా మీ పైన ఉన్నది. కేవలం ఎన్నో ప్రెస్ మీట్లు జరుగుతాయి, ఎన్నో కెమెరాలు ఎంతోమంది ఈ వేదిక పైన వస్తారు, మాట్లాడతారు, వెళ్ళిపోతారు. కానీ గోవు మాత్రం ఎదురు చూస్తుంటుంది నా గురించి ఎవరు మాట్లాడతారని. గోవు కోసం, గోవు గొంతుని, అది మాట్లాడలేని మూగజీవి, ఆ మూగజీవి గొంతు మన గొంతుగా మారి గోరక్షణ కోసం మనం అందరం కూడా చెప్పాల్సిన బాధ్యత ఉంది. కాబట్టే ఈరోజు మన గొంతే గోవు ఒక గొంతుగా భావించి గోవు కష్టాలని తీర్చే విధంగా మనము నడవాలి అన్నటువంటి ఒక ఆలోచనతోనే నేను ఈ యొక్క కార్యక్రమానికి వచ్చాను. నేను ఎక్కడ కూడా ఏ ఒక సినిమా సంబంధించినటువంటి ఎవరు పిలిచినా కూడా ఎక్కడ కూడా వెళ్ళను. ఎందుకంటే గోవు కష్టాలు ఉన్నప్పుడు మనము వినోదాన్ని పంచేటువంటి చలన చిత్రాలను చూడడం వల్ల గోవు రక్షణ గురి కాదు, సంరక్షణకి గురి కాదు. గోవు కోసం, గోరక్షణ కోసం ఈ సినిమా నల్లమల తీసినందుకే నేను ఇక్కడికి రావడం జరిగింది. అందుకోసమే మీరందరూ కూడా ఖచ్చితంగా గోరక్షణ చేస్తామని కలియుగ శ్రీ వెంకటేశ్వర స్వామి మనసులో సంకల్పించి, ఎక్కడ మీకు గోవు కనపడినా కూడా మా యుగ తులసి వెబ్సైట్ ద్వారా మీరు సమాచారం అందించినట్టే ఆ గోవుని మేము తీసుకెళ్ళి మా గోశాలలో సంరక్షించి తిరిగి ఎవరైనా గో ఆధారిత వ్యవసాయం చేస్తుంటే వారికి ఉచితంగా కూడా ఇచ్చేటువంటి కార్యక్రమం చేస్తున్నాం. ఆవు మన మధ్యలో ఉంటే ఆరోగ్యం, ఆవు మన మధ్యలో ఉంటే ఐశ్వర్యం, ఆవు మన మధ్యలో ఉంటే మనమందరం కూడా అష్టైశ్వర్యాలు సిద్ధిస్తూ చాలా ఆనందంగా ఉంటామన్నటువంటి విషయాన్ని మరొక్కసారి తెలియజేస్తూ, ఇలాంటి సినిమాలను మరిన్ని కూడా తీయడానికి నేను ఇంతకు ముందే చెప్పాను, ఆవు గురించి మాట్లాడే ఆకాశం అంతా ఉంటుంది కాబట్టి మరిన్ని సినిమాలు కూడా గోవు పైన తీసేటువంటి ఆస్కారం ఉన్నది. ఈరోజు ఇలాంటి సినిమాల వల్ల ప్రజల్లో కూడా చైతన్యం కలుగుతుంది. గోవు గొప్పతనం ఇలా ఉందని చెప్పడానికి ఈ సినిమా ఉపయోగపడుతుంది. గోవు బ్రతుకున్నప్పుడే కాదు, గోవు చనిపోయిన తర్వాత కూడా ఆ నేల తల్లిలో మట్టిలో కలిసిపోయినప్పుడు ఆ నేల తల్లి కూడా ఫర్టైల్ అయ్యి అక్కడ ఏ పంటలు పండించినా కూడా అద్భుతంగా పండుతాయని చెప్పేసి కూడా మన చరిత్ర చెప్తుంది, ప్రూవ్ అయినది. కాబట్టి మనం అందరం కూడా
గో ఆధారిత వ్యవసాయం నుంచి వచ్చినటువంటి ఉత్పత్తులు వాడాలి, అలాంటి ఆహారం తినాలి, ఆరోగ్యంగా హాస్పిటల్స్కి దూరంగా ఉండాలి. ఆవు మన మధ్యలో ఉంటే హాస్పిటల్స్తో పని లేదు, ఆవు మన మధ్యలో ఉంటే అంబులెన్స్ ఎక్కే పని లేదు. అందుకోసమే మీరందరూ కూడా నల్లమల్ల సినిమాని చూడని వాళ్ళు మరొకసారి ఈ సినిమాని చూసి గో రక్షణ పైన అడుగు వేయాల్సిన అవసరం ఉంది. ఇప్పుడు మాకు గోరక్షణ కోసం నెగిటివ్ సినిమాలో చాలా యాక్ట్ చేసి ఈరోజు హీరోగా మొదటిసారి వచ్చినటువంటి అమిత్ తివారి కూడా గోరక్షణ కోసం మేము వాడుకుంటామని చెప్పేసి కూడా ఈ సందర్భంగా తెలియజేస్తూ, ఖచ్చితంగా అందరం కూడా ఆ గోమాత ఆశీస్సులతోని బాగుండాలని ఈ యొక్క సక్సెస్ మీట్ ద్వారా మీ అందరికీ కూడా తెలియజేస్తూ, అందరం కూడా ఆనందంగా సంతోషంగా ఉండాలని, ఆ భగవంతుడు అనుగ్రహం ఎల్లవెల్లలు ఉండాలని, మీరు మీ కుటుంబ సభ్యులు అందరూ కూడా సంతోషంగా ఉండాలని మరొక్కసారి నల్లమల్ల సినిమాకి వచ్చినటువంటి ఈ సక్సెస్ మీట్కి వచ్చినటువంటి బంధుమిత్రులు, అదే సినిమాలో పనిచేసినటువంటి అందరి కళాకారులకి, యూనిట్ సభ్యులకి, ప్రొడ్యూసర్ గారికి మరొక్కసారి నేను డైరెక్టర్ రవిచంద్రన్ గారిని మనస్ఫూర్తిగా ఈ వేదిక ద్వారా శుభాకాంక్షలు తెలియజేస్తూ, తన భవిష్యత్తులో కూడా ఇలా మూగజీవుల పైన సినిమాలు మరిన్ని కూడా తీయాల్సిన అవసరం ఉంది. ఇలా దీనికి కావాల్సినటువంటి ఏ ఒక సహాయ సహకారాలను కావాలన్నా కూడా మేము సంపూర్ణంగా 100% మద్దతు ఇస్తామని చెప్పి సందర్భంగా తెలియజేస్తున్నాం. జై గోమాత. వీటిని అభినందించడం నిజంగా మాకెంతో సంతోషం. అండ్ అలానే మీ మంచి మనసుకి ఇది ఒక తార్కాణం. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ సో మచ్ వన్స్ అగైన్. థ్యాంక్ యూ. అండ్ ఎస్, సో ఈ మూవీలో ఫస్ట్ టైం అత్యద్భుతంగా నటించి కొన్ని సీన్స్లో అయితే నిజంగా నా కళ్ళే చెమర్చాయని చెప్పుకోవాలి. ఎస్పెషల్లీ ఆయన అన్నగా ప్రాణంగా భావించే గోవు చనిపోయినప్పుడు మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాను. మన నల్లమల అమిత్ తివారి గారిని ఇప్పుడు మాట్లాడతారు. గుడ్ మార్నింగ్, అందరికీ నమస్కారం. ఫస్ట్ ఆఫ్ ఆల్ మీడియా మిత్రులందరికీ వెరీ బిగ్ థ్యాంక్ యూ. మా సినిమాని మీరు ఇంతగా సపోర్ట్ చేస్తున్నారు, అది మాకు చాలా అవసరం. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ సపోర్ట్. అలాగే ఈరోజు వచ్చిన శివకుమార్ అన్నకి, ఆయన వచ్చి మాకు బ్లెస్సింగ్స్ ఇవ్వడం అనేది నిజంగా మా అదృష్టంగా భావిస్తున్నాం సార్. అంటే మూవీ బాగుంది అని చెప్పుకోవడం కన్నా ఒక పెద్దవాళ్ళు వచ్చి స్టేజ్ మీద ఇలా బ్లెస్సింగ్స్ ఇవ్వడం అనేది అది మా కష్టానికి ఇంకా మాకు ఫలితం దొరికినట్టు మేము అనుకుంటున్నాం సార్. నేను ఈరోజు చాలా, అంటే ఏమైనా తప్పు మాట్లాడితే క్షమించండి, చాలా ఎమోషనల్గా ఉన్నాయి ఈరోజు. సక్సెస్ మీట్ అంటే అది చాలా పెద్ద విషయం అండి. కొన్ని వందల మంది కష్టపడి, కొన్ని మంత్స్, ఇయర్స్ బాగా కష్టపడి ఒక సినిమా తీసి మళ్ళీ దాన్ని ఆడియన్స్ ముందు తీసుకొచ్చి థియేటర్లో ప్రజెంట్ చేసిన తర్వాత దాన్ని ఆడియన్స్ యాక్సెప్ట్ చేసి ప్రేమించి ఈ స్థాయికి తీసుకొస్తారంటే అది ఓన్లీ అండ్ ఓన్లీ తెలుగు ప్రేక్షకులు మీ అందరి వల్ల జరిగిన ఈరోజు ఈ సక్సెస్ మీట్కి మేము ఇలా నిల్చొని మాట్లాడుతున్నామంటే అది మీ వల్లే సహజమైంది. మీరు అంటే దిస్ ఇస్ నాట్ అ రెగ్యులర్ మూవీ, ఇది కంప్లీట్లీ డిఫరెంట్ కాన్సెప్ట్ మూవీ, ఒక డిఫరెంట్ స్టోరీ. సో ఈ డిఫరెంట్ స్టోరీ మీకు నచ్చింది, ఈ కాన్సెప్ట్ని మీరు యాక్సెప్ట్ చేశారు. సో అలా చేసినందుకు థ్యాంక్ యూ చెప్పడం చాలా తక్కువ అండి. మీ అందరికీ నా పాదాభివందనాలు. థ్యాంక్ యూ సో మచ్, ఇట్ మీన్స్ ఎ లాట్. సెకండ్, నేను ఈరోజు ఈ స్టేజ్ మీద ఇన్ని చిత్రాల్లో క్యారెక్టర్ ఆర్టిస్ట్గా, విలన్గా నటించాను. బట్ నన్ను హీరోగా చేసి ఈరోజు ఈ స్టేజ్ మీద నిల్చోపెట్టిన, నా లైఫ్ లాంగ్ డ్రీమ్ని ఫుల్ఫిల్ చేసిన నా డైరెక్టర్ కాదు, నా అన్నగారు, నా గాడ్ ఫాదర్, నా ఎవ్రీథింగ్, నా రవిచరణ్ సార్కి నేను ఎన్నిసార్లు థ్యాంక్ యూ చెప్పినా అది తక్కువే, కానీ లైఫ్ లాంగ్ చెప్తూనే ఉంటాను సార్. థ్యాంక్ యూ వెరీ మచ్ సార్. థ్యాంక్ యూ వెరీ మచ్ సార్. ఐ లవ్ యూ సార్. థ్యాంక్ యూ సార్. అండ్ మోస్ట్ ఇంపార్టెంట్ విషయం, నేను ఇప్పుడు
ఈ ఫస్ట్ మూవీ హీరోగా చేశాను. సో నా మీద నమ్మకం పెట్టి నా మీద ఇంత డబ్బులు ఇన్వెస్ట్ చేసిన ఫస్ట్ ఆఫ్ ఆల్ మా ప్రొడ్యూసర్ ఆర్ఎం గారికి నేను నిజంగా ఫ్రమ్ ద బాటమ్ ఆఫ్ మై హార్ట్ థ్యాంక్ యూ చెప్తున్నాను. ఈ సినిమా స్టార్ట్ అయిన ఫస్ట్ డే నుంచి రిలీజ్ అయిన రోజు వరకు ఎవ్రీ డే నేను స్ట్రెస్ పడేవాడిని. నాకు టెన్షన్ ఉండేది, బాగా స్ట్రెస్ ఉండేది. ఎలా అవుతుంది ఏంటి అంటే, సినిమా బాగుంది మాకు తెలుసు, స్టోరీ బాగుంది, డైరెక్టర్ గారు టెక్నికలీ బ్రిలియంట్, ఎవ్రీథింగ్ నాకు తెలుసు. బట్ ప్రొడ్యూసర్ గారు నా మీద ఇంత నమ్మకం పెట్టి హీఈస్ ఇన్వెస్టింగ్ సో మచ్ ఆఫ్ మనీ, ఆ డబ్బులు తిరిగి వస్తాయా ఏంటి అని ఎప్పుడు నాకు ఆ స్ట్రెస్ ఉండేది. బట్ ఈరోజు ఆ స్ట్రెస్ మొత్తం పోయింది. ఎందుకంటే మా ప్రొడ్యూసర్ గారికి మంచి ఏమంటారు దాన్ని, మంచి రెవెన్యూ వస్తుంది అండ్ హీ సేఫ్ అని నాకు తెలిసింది. ఆ మాట నాకు ఎంత సంతోషం ఇచ్చిందంటే, నేను నిజంగా చెప్పాలంటే 2.5 years తర్వాత నిన్న నైట్ మంచిగా పండుకున్నా, ప్రశాంతంగా పండుకున్నా, స్ట్రెస్ లేకుండా. సో థ్యాంక్ యూ సో మచ్. అండ్ అలాగే ఫ్యూచర్లో నన్ను హీరోగా పెట్టి చేసే ప్రొడ్యూసర్స్ కూడా మంచి సేఫ్ ఉండాలని ఎప్పుడు ఇదే నా ఏముంటుంది, అదే మనస్ఫూర్తిగా కోరుకుంటున్నాను. అలాగే నేను చెప్పాను కదా, నేను ఎమోషనల్గా ఉన్నా, నా థ్రోట్ మొత్తం డ్రై అయిపోయింది. వచ్చే దారిలో చాలా చెప్దామని అనుకున్నా, సగం మర్చిపోయా. బట్ ఏదైనా మర్చిపోతే క్షమించండి. ఓకే, గుర్తొచ్చింది. ఆర్టిస్టులు అందరూ హీరోగా నేను బాగా చేశానని చాలామంది చెప్పారు. బట్ అట్ ద సేమ్ టైం నాజర్ గారు, తనకేళ్ళ భరణి గారు, ప్రభాకర్ గారు, మా రాజశేఖర్ అనింగి గారు, చలాకి చంటి గారు, చంద్రశేఖర్ గారు, అజయ్ ఘోష్ గారు, ఎవ్రీబడి, అంటే ప్రతి ఒక్కరు పర్ఫార్మెన్స్కి ఎంత బాగా పేరు వచ్చింది. అండ్ దే హ్యావ్, అంటే ఆల్రెడీ వాళ్ళు ప్రూవ్డ్ ఆర్టిస్ట్, అందరు గొప్ప ఆర్టిస్ట్ మన అందరికీ తెలుసు. బట్ ఈ కథలో వాళ్ళు చేసిన క్యారెక్టర్స్కి ఇంకా అది ఒక బ్యూటిఫుల్ రూపంలో వచ్చిందని జనాలు అందరూ బయట చెప్తున్నారు. అండ్ అది వింటే నాకు చాలా ఆనందంగా ఉంది. అండ్ వన్స్ అగైన్ నేను మళ్ళీ ఇది చెప్తున్నా, తెలుగు ఆడియన్స్ మీ అందరికీ నా బాటమ్ ఆఫ్ మై హార్ట్ నుంచి నా కృతజ్ఞతలు, నా థ్యాంక్ యూ. మీరు మా కాన్సెప్ట్ని సపోర్ట్ చేశారు. థ్యాంక్ యూ సో మచ్. మాకు ఎంత టెన్షన్గా ఉండేది, ఈ కాన్సెప్ట్ యాక్సెప్ట్ చేస్తారో, ఈ స్టోరీ జనాలు అంటే వాళ్ళకి నచ్చుతుందో. బట్ మీకు నచ్చింది. నిజంగా ఒక మంచి సినిమా, ఒక మంచి స్టోరీ వస్తే దాన్ని మీరు యాక్సెప్ట్ చేసి సక్సెస్ చేస్తారని ఈరోజు మీరు ప్రూవ్ చేశారు. అండ్ థ్యాంక్ యూ సో మచ్. ఐ లవ్ యూ ఆల్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ అండి. థ్యాంక్ యూ. పూర్తిగా కోరుకుంటున్నాము. థ్యాంక్ యూ సో మచ్ వన్స్ అగైన్. మా అందరి తరపు నుంచి మూవీ చూసి ఆర్టిస్టుల దగ్గర నుంచి ద సబ్జెక్ట్ కావచ్చు, ఇవన్నీ అన్నీ అలా సమకూర్చుకొని ఒక పర్ఫెక్ట్లీ అందించారు మన దర్శకులు రవిచరణ్ గారు. సో నవ్ ఐ రిక్వెస్ట్ కోరుతున్నాను. జై గోమాత, జై భారత్, జై మెగాస్టార్. థ్యాంక్ యూ. ముందుగా నా సినిమాని ఆదరించిన ప్రేక్షకులకి, నా సినిమాని ప్రేక్షకుల దగ్గరికి తీసుకెళ్ళిన మీడియాకి నేను జీవితాంతం రుణపడి ఉంటాను. ఇది నా మొదటి చిత్రం. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. నిజంగా ప్రజల దగ్గర నుంచి, మీడియా దగ్గర నుంచి, పెద్దల దగ్గర నుంచి, అందరి దగ్గర నుంచి అప్రిషియేషన్స్ వచ్చాయి. నేను చేసిన కాన్సెప్ట్ అంటే ఎలా రిసీవ్ చేసుకుంటారో అని చెప్పేసి నాకు ముందుగా కొంచెం భయం ఉండేది. కానీ యునానిమస్గా ఒకటే రెస్పాన్స్, అద్భుతమైన సినిమా, అద్భుతమైన కంటెంట్, చాలా బాగా మెచ్యూర్డ్గా తీశారని చెప్పేసి అన్నారు. చాలా సంతోషంగా ఉండేది. కానీ నేను అనుకున్నాను, నేను చేసిన కంటెంట్కి అంటే ఆ కంటెంట్లో ఉన్న వ్యక్తులు నన్ను అప్రిషియేట్ చేస్తే బాగుండేది అనేది నాకు అనిపించేది ఎప్పుడు. సో అదే మా యుగ తులసి ఫౌండేషన్ చైర్మన్ గారు శివకుమార్ గారు ఫోన్ చేసి, రవిచరణ్ గారు అద్భుతమైన సినిమా తీశారు, నిజంగా మీరు గోవుల పట్ల మీకున్న ఆసక్తి, మీకున్న మక్కువ తెలుస్తూ ఉంది, చాలా సంతోషంగా ఉంది, ఇది నేను అందరి ముందు నేను చెప్పాలనుకుంటా ఉన్నాను. అంటే సార్ సక్సెస్ మీట్ పెడుతున్నాం, మీరు వస్తే చాలా సంతోషం మాకని చెప్పాను. సార్ మీ అప్రిషియేషన్ నాకు ఒక అవార్డు లాంటిది సార్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సార్. నాకు ఇది గొప్ప అవార్డు లాంటిది. ఇది నా లైఫ్లో మర్చిపోలేని విషయం. సో అట్లాగే నేను ముందుగా నా లైఫ్లో నేను కృతజ్ఞత చెప్పుకునే వ్యక్తి అంటే ఒక వ్యక్తి అండి,
అతనే నా ప్రొడ్యూసర్ ఆర్ఎం గారు. సో తను లేకపోతే ఈ స్టేజీ లేదు, ఈ మీడియా అంటే ఇదంతా లేదండి నాకు. అంటే నన్ను నమ్మి ఒక డెబ్యూ డైరెక్టర్, నేను ఒక ఫస్ట్ సినిమా డైరెక్టర్ని, నన్ను నమ్మి ఇంత డబ్బు ఖర్చు పెట్టి నువ్వు ఏదైనా పర్లేదు నువ్వు చెయ్యి, మంచి కంటెంట్ జనాల్లోకి వెళ్ళాలి, దీన్ని బాగా చెప్పాలి మనం అని చెప్పి నన్ను ముందుకు నడిపించి దేనికి వెనుకాడకుండా నడిపించిన నా ప్రొడ్యూసర్ ఆర్ఎం గారికి నేను శిరస్సు వంచి పాదాభివందనాలు చేస్తున్నాను. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ సో మచ్. సో అట్లాగే సినిమా స్టార్టింగ్ నుంచి నన్ను, నా సినిమాని, నా కథని ముందుకు నడిపించి నన్ను ఎంకరేజ్ చేసిన సినిమా పెద్దలు త్రివిక్రమ్ గారికి, దేవకట్ట గారికి, దర్శకేంద్రుడు కె రాఘవేంద్రరావు గారికి, దిల్ రాజు గారికి సార్ నేను ఎప్పుడు మర్చిపోలేను సార్. థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ. ఇక్కడికి వచ్చిన ఆ అమ్మ వాళ్ళ పేరేంటో తెలియదు నాకు, వాళ్ళు కూడా సినిమా చూసి వాళ్ళు కూడా వస్తాం ఫంక్షన్కి అని చెప్పేసి అని వాళ్ళు వచ్చి నన్ను సత్కరించారు. నిజంగా మర్చిపోలేనిది. అంటే కొత్త డైరెక్టర్కి ఇంతకంటే ఏం కావాలి. చాలా సంతోషంగా ఉంది. ఇంకోటి అంటే తెలుగు ప్రేక్షకులు ఒక మంచి కంటెంట్ని ఆదరిస్తారనడానికి నా సినిమా సాక్ష్యం. చాలా ఆనందంగా ఉంది. నేను ఇలాంటియే అంటే ఇంకా మంచి సినిమాలు చేయడానికి ప్రయత్నం చేస్తాను. మీ ఆదరణ నాకు ఎప్పుడు ఇలాగే ఉండాలి. సో అట్లాగే అందరూ ఫస్ట్ అమిత్ తివారీ హీరో అనగానే అమిత్ తివారీ హీరో ఏంటి అని చెప్పి నాతో అన్నారు. నేను ఎవరితో ఏం మాట్లాడలేదు, ముందు సినిమా చూసిన తర్వాత వాళ్ళే మాట్లాడతారని. ఈరోజు అంటా ఉన్నారు అమిత్ తివారీ తప్ప ఈ సినిమాకి ఎవరు యాప్ట్ కాదు అని చెప్పి అంటా ఉన్నారు. డార్లింగ్ అసలు సూపర్. ఎందుకంటే నేను చాలా లక్కీ మీలాంటి వ్యక్తి దొరకడం. ఒక మంచి వ్యక్తి, ఒక మంచి ఆర్టిస్టు, నాకు చాలా సంతోషంగా ఉంది. సో అట్లాగే నా సినిమాలో చేసిన పెద్ద వ్యక్తులందరూ చాలా సీనియర్ క్యాస్టింగ్ అండి. నాజర్ గారు, తనికెళ్ళ భరణి గారు, అజయ్ ఘోష్ గారు, అంతా ప్యాన్ ఇండియా ఆర్టిస్టులు వాళ్ళంతా. వాళ్ళు నా మొదటి చిత్రంలో చేయడం నేను చాలా అదృష్టంగా భావిస్తున్నాను. సో వాళ్ళ సపోర్ట్ నేను ఎప్పుడు మర్చిపోలేను. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. అలాగే నా సినిమాలో చేసిన రాజశేఖర్ గారు, చలాకి చంటి నా బ్రదర్, ముక్కు అవినాష్ తమ్ముడు, అందరూ నన్ను అంటే టైంకి అంటే అది ఎంతో బిజీగా ఉన్నా నాకు టైంకి వచ్చేసి అంటే నన్ను సపోర్ట్ చేసి మంచి కంటెంట్ అన్న చాలా బాగుంది, చాలా అద్భుతంగా తీస్తున్నావు, అద్భుతంగా టేకింగ్ చేస్తున్నావు, మేము తప్పకుండా ఉంటామని చెప్పేసి అని అందరూ సపోర్ట్ చేశారు. సో అట్లాగే నా సినిమా బిగినింగ్ నుంచి కూడా మీ మీడియా వాళ్ళందరూ ఏ చిన్న కార్యక్రమాన్ని అయినా కూడా చాలా పెద్దగా చూపించారు. అన్న థ్యాంక్ యూ సో మచ్. నేను మర్చిపోలేను ఎప్పుడు మిమ్మల్ని. థ్యాంక్ యూ సో మచ్. సో ఖచ్చితంగా ఇలాంటి మంచి ప్రాజెక్ట్స్ మీ నుంచి ఇంకా ఫ్యూచర్లో ఎన్నో రావాలని మనస్ఫూర్తిగా కోరుకుంటూ థ్యాంక్ యూ సో మచ్ టు ఈచ్ అండ్ ఎవ్రీవన్. అండ్ అలానే విచ్చేసిన గెస్ట్లకి, మీడియా వారికి అందరికీ కూడా వన్స్ అగైన్ థ్యాంక్ యూ సో మచ్ అండి. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.